বাবারে ভূত করিব ভূত করিব গাইস ভূত করিব गुड भिगा दी थी इनको पिचकारी से बाकी तारा साथी को पूरा ढाई दो गेला बहुत भीग गई हूँ मैं बाबा देखिए वीडियो देखिए बाबू गए बाबू गुनगुन बाबू गए अरे थोड़ा এই ছোয়াটা কোটি যাইছি बाबू गए এই অবস্থা করে দিয়েছে একদম অবস্থা শেষ হ্যাঁ আর এখানে সবাই হোলি খেলছে এর মধ্যে পাড়ার সব লোকেরা মোটামুটি বেরিয়ে এসছে आशीष को डालो आशीष के ऊपर डालो पानी ये आशीष मुझे पूरा भिगाया है डालो आशीष भिगाई बापी दे ढाल आशीष ऊपर पानी कला मारे ভালো आओ बाकी अच्छी आओ কিছু বাকি নাই প্রথম ধাপের হোলি খেলা আছে আবার সেকেন্ড হাফে আরেকটা আছে সেখানেও যাব একটু পরে বাড়ির পাড়ায় হোলি খেলতে খেলতে আমি রাস্তায় চলে এসেছি এই যে রাস্তায় মেয়ের এই যে বন্ধুর বাবার দোকানে চলে এসেছি ওখানে এসে এই যে রুনাদি লস্যি বানিয়েছে আমি অর্ধেকটা খেয়ে সেরেছি এত জল পিপাসা পেয়েছে আমি অলরেডি খেয়ে সেরেছি আর আমি ছাঁচ নিয়ে এসেছি ছাঁচও আছে ভেতরে কিন্তু আমি হাত লাগাবো না ওই হাত লাগিয়ে করবে আমি ভূত হয়ে আছি হাতের রঙের অবস্থা পুরো খারাপ এই যে লস্যি নিয়ে হাজির এই যে লস্যি 1 2 3 গু कितना मजा क्यों आ रहा है तूने हवा में भांग मिलाया कितना नशा क्यों हो रहा है आंखों से मीठा तूने खिलाया और तेरी बलबल की कुर्ती गुलाबी हो गई चली चाल कैसे नवाबी हो गई बलम पिचकारी तो तूने मुझे मारी तो सीधी सादी छोरी शराबी हो गई और चीज पहन के जो तूने मारा ठुमका तो लंदन पड़ोसन की भाभी हो गई